ครับ หลังจากเปิดการแข่งขันแมตช์แสนที่ผ่านมาครับ มื้อนี้กับวันที่ 9 วันพุธที่ 9 ครับ ไปเอาปลามาลงครับ มัดไว้ก่อนน้องนี่ นี่ครับ ไปขนปลามาลงครับ มันเลยพังจักหน่อย ว่าเอาลงน้ำมันสิตาย หม่องอันนั้นมัน หม่องก้นมันโหล่ครับ ปลากะใส่ เฮามาใส่งามๆ ครับ สิใส่เงินแสนแมตช์ต่อไปแล้วครับ นี่ นี่แหละครับ ปล่อยลงเรื่อยๆ ครับ หลังจากเปิดแมตช์แสนแล้วครับ แมตช์หนึ่งหันก็หลังหม้อครับ ยิงมาหลังหม้อได้ไปครับ เฮาก็หาปลามาลงอีกครับ เพราะว่าแมตช์หนึ่งหันบ่ใคร่ตอบสนองปานใดครับ บ่ใคร่ตอบสนองปานใด มันสิตื่นด่างจังใดบุ ฟิชชิ่งเกมได้ด่างมาปุ่มบักใหญ่ จักผู้ใดมาเอา เอา บาดนี้เฮาสิถ่ายทำ หนึ่งหันมันพังครับ หนึ่งหันมันพัง มันก็ยังว่าให้ปลดสายเสียกล่ะ ยังบ่พากันปลดออกมา ขึ้นไปทางแม่ ขึ้นไปเอาถังปลา จะได้ถังออกมาไหม โดนมันสิตายครับ มันสูงจักหน่อยครับ มันสูงจักหน่อย เออ นั่นน่ะ เอาออก ย้อนลงจนฮอดพื้นมันแฮงดีตัว น้ำมันลงเพียงใดก็เอาออกเพียงนั้นล่ะ เอาเหล็กออกกึ่ง เอาเหล็ก เอาค้อนตอกออก นี่ค้อนน่ะ ครับ เอาบาดนี่ขนลง ครับ ไกลโพดบ่ ผู้หนึ่งมาอยู่ข้างนอกมา ผู้หนึ่งอยู่ข้างนอก เอาค้อนตอกออก ตายบ่นั่นตัวนี้ ตายออกไว้ ไกลพอที่ตะปูเจ้าก็ได้เอาไปนั่นแม่นบ่ อ๋อ เอาค้อนนี่แม่ อ๋อ เฮ็ดเหรียญลงไป โอ้ย ออกไปเลยลุง มันอันนั้นเจ้าจะเอาพ่อมันสิพาน้ำหยดตัวนี้ เอาตัวนั้นล่ะ เอาลงเลยบาด อ๋อ ลอยปลาเดือดแล้ว ปลาสบายครับ นี่แหละครับ หนองบัวน้อยฟิชชิ่งครับ เอาปลามาลงตลอดครับ ปลามาลงตลอดครับ ครับ อย่าลืมครับ แมตช์ต่อไปเป็นแมตช์การกุศลครับ แมตช์การกุศลครับ คันละ 300 ครับ ปลาออกได้ทุกตัวครับ ปลาออกได้ทุกตัวครับ ปลาก็สิเอามาลงเรื่อยๆ อย่างนี้แหละครับ ปลาก็เอามาขนมาอัดลงเรื่อยๆ เพราะว่าจะเป็นแมตช์น้อยแมตช์ใหญ่ครับ พอจบการแข่งขันแล้ว เฮาก็เอาปลามาครับ เอาปลามาลงครับ เอาปลามาลง ปลาก็ยังห่าวดีอยู่ครับ ห่าวดีๆ อยู่ เอาครับ ตำคอมันไปเลย มันบ่อยากหนี เอา มันเป็นหยังมันเอาลงมาหมดเลย โอ้ ลอยไปตำเยี่ยงเขาแล้วเนาะ นี่มันมาไล่ขวาง เอาไม้มายุ่งมันออกนี่ อ๋อ ยุ่งมันออกไป โอ้โห โอ้ นู่นไปเจ้ย มันเอาเยี่ยงมารัดเขานี่ เอาลงไว้เรื่อยๆ ครับ เพราะว่ามันได้เปิดแมตช์แสนครับ แสนหางหมื่น สิเพิ่มชั่วโมงทองให้ชั่วโมงละ 3,000 บาท 8 ชั่วโมง จัดหนักจัดเต็มเลย ค่าสมัคร 3,000 ท่อเก่า คันเบ็ดก็ 150 คันท่อเก่าครับ อันดับแรกหาปลามาลงให้มันแน่นๆ ก่อนครับ แมตช์แสนที่ผ่านมาครับ ปลาบ่ได้เข้าคิวสั่ง บ่ถืกใจปานใดครับ ครับ หลังจากจบการแข่งขันมื้อวันที่ 6 ที่ผ่านมาครับ มื้อนี้ก็วันที่ 9 ครับ มื้อนี้วันที่ 9 ผมก็ไปเอาปลามาลงอีกครับ ครับ เป็นวันพุธที่ 9 เด้อครับ ครับ ลงวันอาทิตย์ที่ 6 วันพุธที่ 9 ครับ ไปขนปลามาอีกครับ อัดลง กะสิตันกว่าๆ นี่แหละครับ กว่าก็กว่าบ่หลาย กว่าไปบ่พอ 100 กิโล เป็นตั้งหน้าตั้งหลังครับ ก็สิเกินมาแน่นแหละครับ ถามว่าหลุดบ่ บ่น่าสิหลุดครับ บ่หลุด ไป ไป ปล่อยลงครับ เป็นปลาสวาย ปลาเปาะเด้อครับ เทิงเปาะเทิงสวายครับ ปลาเทโพหลายครับ ตามมันลงไป แต่ละแมตช์นี่เอาขึ้น เฮาก็เช็คไว้ครับ เอาลงเฮาก็เช็คไว้ ว่ามันจักโต เอาลงจักโต แต่ละแมตช์เอาขึ้นจักโต บวกอีก 20 เปอร์เซ็นต์ครับ ปลาอยู่ในบ่อนี่เหลือหลายครับ ในบ่อเหลือหลาย ปลาบ่อ หลังจากจบการแข่งขันแล้วนะครับ มันยาวโพด เอาอันนี้